ఉభయ తెలుగు రాష్ట్రాల్లో సాగయ్యే వాణిజ్య పంటల్లో ప్రథమ స్థానం పొందింది పత్తి. తెల్ల బంగారంగా పిలుచుకునే పత్తి సాగు విస్తీర్ణం ఏటికేటికి పెరుగుతూనే ఉంది. చాలా ప్రాంతాల్లో పత్తి పూత గూడ దశలో ఉంది. ముందుగా వేసిన చోట్ల మొదటి తీతకు కూడా అందివచ్చింది. అనేక ప్రాంతాల్లో వర్షాలకు దెబ్బతిన్న పత్తి పంట ఇప్పుడిప్పుడే కోలుకుంటోంది. ఎప్పటిలాగే అదను కోసం పొంచి ఉన్న చీడపీడలు ఈ సమయంలో పంటపై దాడి చేసేందుకు సిద్ధమయ్యాయి. పూత గూడదశలో ప్రతాపం చూపించే గులాబీ రంగు పురుగు ఇప్పటికే చాప క్రింద నీరులా పత్తిలో వ్యాపిస్తోంది. ఇతర రసం పీల్చే పురుగులైన తామర పురుగులు, పిండి నల్లి, దోమ కూడా పత్తిని ఆశించి ఉన్నాయి. పూత గూడరాలుడు సమస్య కూడా పైరులో కనిపిస్తోంది. ఈ నేపథ్యంలో పత్తి పంటను కాపాడుకునేందుకు పాటించాల్సిన చర్యలపై కర్నూలు జిల్లా ఏరువాక కేంద్రం ప్రధాన శాస్త్రవేత్త డాక్టర్ సుజాతమ్మతో మా ప్రతినిధి శ్యామ్ ముఖాముఖి అన్నదాతలో ఇప్పుడు చూద్దాం. ప్రధానంగా కర్నూలు జిల్లాలో చూస్తే ఈ మధ్య మీరు చెప్తున్నారు అక్కడక్కడ ఈ గులాబీ రంగు పురుగు కనిపిస్తుంది అని చెప్పి, ఏ ఏ ప్రాంతాల్లో ఎక్కువగా దీని ప్రభావం? ఆలూరులో యాస్పర్ మండలంలో అయితే కనిపించలేదు, కానీ ఆరూరులో పురుగు అయితే కనిపించింది, ఒకటి అరా కనిపించింది. అలహర్వి మండలంలోకి వెళ్ళినప్పుడు అయితే ఇది ఆర్థిక నష్టపరిమితి స్థాయి వరకు కూడా గమనించడం జరిగింది. అంటే ఇప్పుడు రైతులందరికీ మనం క్రియేట్ చేయాల్సిన అవేర్నెస్ ఏంటంటే, వాళ్ళు పంట 45 రోజుల నుంచి గులాబీ రంగు పురుగుకి నిఘా కోసం బుట్టలు పెట్టుకోమని చెప్తున్నాం, లింగాకర్షక బుట్టలు. అయితే కానీ రైతులు ఎవరు కూడా చాలా వరకు ఈ పద్ధతులు పాటించడం లేదు. లింగాకర్షక బుట్టలు పెట్టుకున్నట్లయితే రైతు పొలమంతా తిరగకపోయినా కూడా మనకి ఆ బుట్టల్లో పడే మగరెక్కల పురుగులను చూసి మనం గమనించవచ్చు వృద్ధిని. తర్వాత ఎక్కువ పెట్టుకుంటే మనకి ఎకరాకు ఒక 10 వరకు పెట్టుకుంటే ఏంటంటే వచ్చిన పురుగుని కూడా ఇవి చంపేయడం వల్ల ఉధృతి అనేది మనకి తగ్గడానికి ఆస్కారం ఉంటుందన్నమాట. జిల్లాలో ఒకటి అరా ఫార్మర్స్ పెట్టుకున్నా కూడా లింగాకర్షక బుట్టలని ఎట్లా పెట్టుకోవాలి అనేది వాళ్ళకి కొంచెం అవేర్నెస్ తక్కువగానే ఉంది. ఎప్పుడు కూడా మన పత్తి పంట పెరుగుతూ ఉంటుంది. 45 రోజులకి మనం ఇంకా కూడా స్టార్ట్ అవుతుంటుంది కాబట్టి అప్పటి నుంచే పెట్టుకోవాలి. అప్పుడు పంట ఎంత ఉంటుందో దానికంటే 1.5 అడుగు ఎత్తులో పెట్టుకోవాలి మనం. కానీ రైతులు తర్వాత మార్చుకుంటూ ఉండాలన్నమాట పంట పెరిగే కొద్దీ, కానీ అది జరగడం లేదు. అదొకటి చేసుకోవాల్సి ఉంటుంది బుట్ట పెట్టుకునేటప్పుడు. తర్వాత ల్యూర్స్ కూడా ఇప్పుడు మనకి రకరకాలు అంటే ల్యూర్స్ ఉన్నాయి. వీటిల్లో కొన్ని మనకి 30-40 రోజులు మాత్రమే పనిచేసే లూర్స్ ఉంటాయి. కొన్ని అయితే కానీ దాదాపు మనకి దీర్ఘకాలికంగా అంటే పంటలో ఒకసారి పెట్టుకుంటే మనకి ఆ ల్యూరే సరిపోతుంది. దాదాపు ఒక 90 రోజుల నుంచి 100 రోజుల వరకు కూడా పనిచేస్తుంది. ఒకసారి పెట్టాము అనేసి వదిలేయకుండా 30-40 రోజులకి పనిచేసే ల్యూర్ పెట్టుకున్నప్పుడు అయితే మళ్ళీ ల్యూర్స్ని కూడా మనం మార్చుకోవాల్సి ఉంటుంది బుట్టల్లో. అదొకటి ముఖ్యంగా రైతులు గమనించాలి. అయితే హైట్ మాత్రం ఎప్పటికప్పుడు మనము పంట ఎత్తును బట్టి 1.5 అడుగు ఎత్తులో పెట్టుకోవాల్సి ఉంటుంది. అసలు ఇది ఎట్లా ఉంటుంది, దీని సిమ్టమ్స్ ఎట్లా ఉంటాయని ఎట్లా గుర్తించాలి రైతు? పొలంలో చూసినట్లయితే ఎక్కడన్నా పూత రాలిపోవడము, లేకపోతే గూడ రాలిపోవడము, పిందె రాలిపోవడము, లేకపోతే ఏంటంటే పువ్వులు గుడ్డి పువ్వులాగా అంటే పువ్వు విచ్చుకోకుండా ఉండడము, ఇవి దాన్ని బట్టి చేయొచ్చు. కాయల మీద కొంచెం ఎర్ర మచ్చలు వస్తాయి. అలాగా ఒక 50 కాయలు కానీ లేదంటే 50 పూత కానీ తీసి చూస్తే మనకి వాటిల్లో 2 పురుగులు గాన కనిపిస్తే అంటే ఆర్థిక నష్టపరిమితి స్థాయిని మించింది కాబట్టి మనం మందులు కొట్టుకోవాల్సి ఉంటుంది. గులాబీ రంగు పురుగు ఏంటంటే ఆ రక్షక పత్రాల మీద గుడ్లు పెట్టడం అది జరుగుతుంది కాబట్టి ఫస్ట్ మనం ఏంటంటే ఈ దశలోనే ఆ గుడ్లను నాశనం చేసుకోవాలి. అంటే ఈ వేప నూనె పిచికారీ చేసుకున్నట్లయితే ఈ గుడ్లు పిగలకుండా అట్లాగే చనిపోవడం అనేది జరుగుతుంది. తర్వాత గుడ్డు మీద పనిచేసేటటువంటి అంటే గుడ్డు నుంచి పిల్ల రాకుండా చేసేటటువంటి థయోడికార్బ్ మందు అయితే గాన 1 లీటర్ నీటికి 1.5 గ్రాము చొప్పున కలిపి పిచికారీ చేసుకోవాల్సి ఉంటుంది. అదే ప్రొఫెనోఫాస్ అయితే గాన మనకి 2 మిల్లీలీటర్లు లీటర్ నీటికి కలిపి పిచికారీ చేసుకున్నట్లయితే తొలి దశలో మనకి గులాబీ రంగు పురుగు నివారించుకోవచ్చు. ఆ తర్వాత మళ్ళీ మనకు గులాబీ రంగు పురుగు కనిపించినట్లయితే తర్వాత అప్పుడు క్లోరిఫైర్ ఫాస్ అనే మందుని 1 లీటర్ నీటికి వచ్చి 2.5 మిల్లీలీటర్లు కలిపి, మనకి ఫినాల్ ఫాస్ అయితే గాన ఎకరానికి 400 మిల్లీలీటర్లు అంటే 1 లీటర్ నీటికి 2 మిల్లీలీటర్లు మందుని కలిపి పిచికారీ చేసుకోవచ్చు. తర్వాత చివరి దశలో మాత్రమే మనము ఈ లాంబ్డా సైక్లోత్రిన్ కానీ లేకపోతే సైపర్మెత్రిన్ కానీ ఇంకా ఈ మందుల్ని పిచికారీ చేసుకోవాల్సి ఉంటుంది. అవైతే గాన 1 మిల్లీలీటరు 1 లీటర్ నీటి చొప్పున కలిపి మనం పిచికారీ చేసుకోవాల్సి ఉంటుంది. పక్క పొలంలో ఉన్నప్పుడు ఈ మన పొలంలోకి రాకుండా ఉండాలంటే అట్లా ఏమైనా జాగ్రత్తలు తీసుకోవడానికి అవకాశం ఉంటుందా? అంటే ఈ గులాబీ రంగు పురుగు ఒక దగ్గరకు వచ్చింది అంటే పక్క పొలంలో కూడా వస్తుంది కాబట్టి అందరూ ఒక సామూహికంగా చర్యలు చేపట్టినట్లయితే గాన అంటే ఇప్పుడు ఎక్కువ ముందే లింగాకర్షక బుట్టలు ఎక్కువ మోతాదులో పెట్టుకోవడం అట్లా చేసినట్లయితే కొంతవరకు ఉపయోగకరంగా ఉంటుందండి. అంటే ఈ మధ్య కాలంలో బాగా వర్షాలు పడ్డాయి కదా, దీనివల్ల పత్తి పంటకి ఏమైనా నష్టమా లేకపోతే లాభమా ఎట్లా ఉంది?
కొన్ని ప్రాంతాల్లో బాగా బెట్టొచ్చింది, దాదాపు ఒక నెల వరకు కూడా వర్షం కురవలేదు. ఇప్పుడు వర్షం పడగానే వెంటనే ఏమవుతుందంటే బాగా పూత కాత ఉన్నదంతా కూడా మనకి గోడ రాలిపోవడము, ఈ పిందె రాలిపోవడము, పూత రాలిపోవడం అనేది గమనిస్తున్నాం. ఇటువంటి పరిస్థితుల్లో రైతులు ఏం చేసుకోవాలి అంటే ఈ ప్లానోఫిక్స్ అనే మందు దొరుకుతుంది. 1 mlని మనం 4.5 లీటర్ల నీళ్ళకి కలుపుకొని మనం పిచికారీ చేసుకోవాల్సి ఉంటుంది. దీనిలో ఎటువంటి పురుగు మందులు కానీ తెగులు మందులు కానీ కలపకూడదు. ఈ మోతాదు కూడా మనం ఏంటంటే మామూలుగా మనం ఇప్పుడు కూడా చెప్పేది ఏంటంటే చేతి పంపుకి చెప్తాము. అంతే చేతి పంపుతో కొట్టుకున్నట్లయితే మనకి పూత రాలడం కానీ ఈ కాత రాలడం కానీ మనం నివారించుకోవచ్చు. ఈ గులాబీ రంగు పురుగుతో పాటు ఇంకా వేరే పురుగులు ఏమైనా లేకపోతే వేరే రోగాలు ఏమైనా వస్తున్నాయి? అంటే మనం గులాబీ రంగు పురుగుతో పాటు ముఖ్యంగా పంటల్లో గమనించింది ఏంటంటే పచ్చదోమ మనకు వర్షాలకు ముందు అంటే ఆర్థిక నష్టపరిమితి స్థాయి మించే ఉండింది. అయితే ఈ వర్షాలకి అది ఆర్థిక నష్టపరిమితి స్థాయి కంటే కూడా తగ్గిందనమాట. కానీ బాగా వర్షం పడడము, తర్వాత వేడి వాతావరణం ఉండడం వల్ల మనకి తామర పురుగుల ఉధృతి కొంచెం ఎక్కువగానే ఉంది. తర్వాత ఈ వర్షాలు పడిన తర్వాత కొంచెం పిండి నల్లి కూడా మనకి ఆశించడం అనేది ఎక్కువగా ఉందన్నమాట. ఇప్పుడు మనకి తెల్లదోమ కూడా కనిపిస్తుంది. అయితే రైతులు ఏంటంటే మనం గులాబీ రంగు పురుగుకి మందులు సిఫారసు చేసినప్పుడు దానిలో సింథటిక్ పైరిథ్రాయిడ్స్ కూడా అంటే మనం చివరి దశలో చేయమని చెప్తాము. కానీ రైతు ముందస్తుగానే వాటి పిచికారీ చేయడం వల్ల ఏంటంటే ఈ మనకి తెల్లదోమ ఉధృతి ఎక్కువ పెరిగేదానికి ఆస్కారం ఉంది. కాబట్టి రైతులంతా కూడా ఈ తొలి దశలో దాదాపు మనకి 130 రోజులు ఆ తర్వాత కాని వరకు కూడా సింథటిక్ పైరిథ్రాయిడ్స్ కొట్టకుండా మిగతా మందులతో కంట్రోల్ చేసుకున్నట్లయితే ఈ తెల్లదోమను కూడా మనం అదుపులో ఉంచుకోవచ్చు.